บายดีกันมื้อเที่ยงเด้อพี่น้อง มากินข้าวเที่ยงนำกัน มื้อนี้ลูกผัวก็บ่อยู่ ผัวก็ไปเฮ็ดงานตั้งแต่ตี 5 ลูกชายก็ไปโรงเรียนแล้วเรียบร้อย มีแต่ข้อยผู้เดียว มื้อนี้ก็ข้อยก็เลยแบบว่าคืออยากผัดเส้นเล็ก หรือว่าผัดเส้นหมี่พี่น้อง มื้อนี้ข้อยก็มีเครื่องปอกเครื่องปรุงแบบว่ามีแต่ดนเนาะ ซอสฮงซอสหอยก็ได้ แต่ว่าบ่ออกมากินจักเทื่อ มื้อนี้เครื่องปรุงก็บ่มีหยังหลายเด้ มีคนอร์ไก่ แล้วก็มีซอสหอยนางรม แล้วก็ซีอิ๊วขาว แล้วก็กระเทียม เกลือ น้ำตาล แล้วอันนี้ก็เป็นเส้นหมี่ที่ว่าข้อยแช่ไว้ตั้งแต่คืนนี้ เส้นหมี่หรือว่าเส้นเล็กนั่นแหละพี่น้อง ค่อนข้างจะเส้นแบบว่าเป็นอุ้มปุ้มแด่จักหน่อย มื้อนี้หลังจากค้างหม้อฮ้อนเรียบร้อยแล้วก็เติมน้ำมันลงไปนะ ดนเติบแล้วบ่ได้กินเมนูนี้ว่าซั่นซะ ถ้าหากว่าลูกผัวอยู่นี่ก็ส่วนหลายก็จิเฮ็ดกิน แต่ว่ามื้อนี้ก็เลยแบบว่าก็บ่เป็นหยังดอก เฮ็ดกินแล้วถ้าหากว่ามันเหลือ เฮาเฮ็ดหลายหั้นนะ ก็แบ่งไว้มื้อแลง ให้ลูกให้ผัวกิน มื้อแลงก็บ่ได้เฮ็ดกับข้าวกับน้ำเนาะ คันอยู่ผู้เดียวก็เป็นจั่งซี้ล่ะพี่น้อง กินหยังก็กินง่ายๆ ถ้าหากว่าลูกผัวอยู่นำนี่ก็ยากแด่จักหน่อย เพราะว่าลูกผัวหั้นส่วนหลายก็มักกินอาหารฝรั่ง ข้อยก็เลยต้องเฮ็ดสองอย่างสามอย่าง ถ้าหากว่าลูกผัวอยู่นำนี่ก็ต้องเฮ็ดอาหารลาวแด่ แล้วก็อาหารสเปนแด่จั่งซี้นะ แต่ถ้าหากว่าอยู่ผู้เดียวนี่กินเมนูอาหารจานเดียว กินหยังแล้ว แล้วก็แล้วไปว่าซั่นซะ แต่ว่าถ้ามีลูกมีผัวอยู่นำนี่ค่อนข้างจะยุ่งยาก ถามว่าเฮ็ดง่ายบ่ ก็เฮ็ดง่ายอยู่ แต่ว่าก็บ่อยากเฮ็ดหลายอย่างว่าซั่นซะเนาะ มื้อนี้ก็ใส่ปลามงปลาหมึกนำเด้อพี่น้อง ปลาหมึกนี่ก็ซื้อมาได้สองสามมื้อแล้วล่ะ หันบ่เฮ็ดกินมันก็จิเน่า เพราะว่าหยัง บ่ได้เอาใส่ตู้แช่แข็งไว้ ซื้อมาแล้วก็แบบว่าลืมหั้นนะ ลืมว่าตัวเองมีกุ้งมีปลาหมึกอยู่หั้น เพราะว่าหยัง เมื่อวานนี่ก็ไปซื้อสไบนางหรือว่าผ้าขี้ริ้วมา แล้วก็ไปซื้อเนื้อมาพี่น้อง มื้อนี้ข้อยก็ว่าจิจิ้มจุ่มกิน จุ่มบ่จุ่มก็จิห่อกินผู้เดียวหั้นล่ะ ลูกผัวก็บ่อยู่จั่งซี้นะ อันนี้ก็เป็นรสชาติที่ว่าข้อยปรุงเด้อ รสชาติเก่ารสชาติเดิม ใส่ซีอิ๊วขาว แต่ว่ามื้อนี้ก็จิเพิ่มเติมไปแบบว่าใส่ซอสหอยนางรมไปนำพี่น้อง ใส่ซอสหอยว่าซั่นซะ ซอสหอยนี่ซื้อมามีแต่ดนเด้ แต่ว่าบ่ค่อยใส่แล้วก็บ่ค่อยมักกินปานใดพี่น้อง ส่วนหลายเฮ็ดกับข้าวกับน้ำจะใส่แค่ซีอิ๊วขาว ใส่ขนงขนอจั่งซี้นะ แล้วก็จะใส่แครงแครอทนำ มื้อนี้แครอทนี่ก็มีหัวสุดท้าย ซื้อมาโดนเติบแล้วเด้ แล้วก็จะใส่เห็ด เห็ดนี่ก็ซื้อมาได้หลายมื้อละ แต่ว่าก็ค่อนข้างยังสดอยู่ ซื้อมาตั้งแต่ไปฮ้านจีนฮ้านเอเชียพู้นล่ะพี่น้อง หลังจากผัดผงไปแล้ว แล้วก็ผัดไปเรียบร้อยแล้วก็สิใส่น้ำได้จักหน่อย เพราะว่ามันค่อนข้างจะแห้ง แล้วก็จะใส่คนอร์เด้อ เห็นเป็นเม็ดสีเหลืองๆ หั้นคนอร์ เป็นคนอร์จีนพี่น้อง เพราะว่าคนอร์ของไทยหั้นมันยังบ่หมด แต่ว่ามันค่อนข้างจะค่อนทนแล้ว หงแล้วหั้นนะ คร้านไปแกะไปแงะมันออกมา แล้วก็จิใส่กะหล่ำนำ กะหล่ำนี่ก็ซื้อมาโดนเติบละ กะหล่ำนี่ก็ได้ก็เป็นเมนูที่แบบว่ามีหยังในตู้เย็นก็เก็บออกมากิน